น้องกะกุมอ้าย ยามเลิกดีมีไทยว่าสิสิ ให้วันนี้เลิกกันและวันดี วันสุขีมงคลของคนงาม อ้ายระกำนั่งมองบอกลาข้าว เสียงแม่เว้าว่ากินนี่แหละละคำ มีลาบหัวงานแปดผมอำลำ แม่งามๆ เขาให้มาหลาย ไม่แสดงอาการอยากคุ้มหน้า คำต่อมาหัวใจข้าสะแลง เจ้าสาวสวยเจ้าบ่าวหล่อเหลาแดง สินสอดแพงสินดอง 2 ล้านบาท โอดเอาไว้ เอาไว้จนว่าน้ำตาไหล อดไว้จนว่าเจ็บจนมันบ่กล้าสิหันหน้าเพิ่นใส่ โอ้ยอยากให้ โอ้ยอยากให้ขยันแน่เห็นเบิ่งหัวใจลำเค็ญที่แม่คงบ่ทันฮู้ คงบอกรู้มือตัวเองที่มันสั่น เธอคนนั้นจะเข้าใจอ้ายบ่สู เช็คแม่บอกเจ้าสาวถามมาอยู่ ปากคำขู่ว่าเลี้ยงคำอ้ายต้องมา หากอ้ายไปตัวใจเสมอละอัน ถึงเธอนั้นออกจากงานสั้นละนะ คงไม่กล้าไปงานตามสั่งมา อาจไปฆ่าให้ตายแต่งานก่อน ขอบคุณคุณครูน็อตด้วยนะ ไปเด้อน้อง เด้อน้อง อ้ายบ่กล้าไปฟ้องไปร่วมงาน ย้านแสดงให้ฮู้จนชาวบ้านเป็นเรื่อง ความในใจอ้ายบ่เคยเว้าเล่น บอกฮักเคยจา บอกให้ฟังยามใดก็ว่ามาโลมาโล ฮักเจ้ามาตั้งแต่นานดน ตั้งแต่น้องหน้ามนเป็นสาวสำน้อย รอจนอายุเลยสาว วันนี้ผู้บ่าวมันขึ้นมาโอย ใจเจ้าก็ไปนำเขาโอยบอย มันเพียงโอยห้อยบ่เหลือมาได้ว่า เดี๋ยวเห็นลาบหัวงานดอก คือบอกว่าน้องนั้นไอ้บักบัก ผู้ชายบ้านๆ คนนี้ มันมีหน้าที่เป็นอ้ายฮักดอกนา เขาได้เป็นผู้สมผู้สร้าง อ้ายเป็นคนแพ้ หมดสิ้นความหวัง ได้เป็นผู้โต ตกเด้อน้อง เด้อน้อง บันที่น้องลืมใส่ไว้พรใจเจ้า ให้คำเขาสงคราม แต่บุญมา ไว้บุญมา อ้ายสิไว้คอยขวาง เวลาผัวจะนั่นดอก ยำใส่ใส่ บักคนเลอช้ำ ขอบคุณกำลังใจพี่น้องเด้อ พี่น้องเด้อ เสียงปรบมือดังๆ พี่น้อง โอ้ ก่อนอื่นครับ มือ 10 นิ้ว บ่าวหมอลำจากเมืองร้อยเกิน กับจักรพันธ์ลำเพลิน กราบสวัสดีพี่น้อง พี่น้องมิตรหมอแคน พี่น้องแฟนๆ หมอลำ พี่น้องจอมพระ พี่น้องชาวสุรินทร์ พี่น้องบ้านใกล้เรือนเคียงครับ มาตุ่มมาโฮม มาเอาบุญกับทีมงานนะครับ ทีมงานของคณะเจ้าภาพนะครับ มื้อนี้ทีมงานศาลเจ้าของเฮาเนาะนะครับ ขอบคุณนะครับ เจ้าภาพคืนนี้นะครับ บริษัทสิมเจริญสนมนะครับ ผู้ประสานงาน ซอจู เฮียตี นะครับ ขอบคุณคณะเจ้าภาพทุกกำทุกฝ่าย ไว้วางใจลูกหลานหมอลำซ่านเหล่าบันเทิงศิลป์ มื้อนี้มาให้กำลังใจพี่น้อง โอ้ย หลั่งไหลเข้ามา แย่เข้ามาพี่น้องนะครับ ยับสังกะสีสามสี่รอบพี่น้อง โอ้ย ขอบคุณกำลังใจพี่น้องเด้อนะครับ หลายหม่องหลายบ่อน เป็นจังได๋แม่ คือแต่งตัวคือเข้ากับธีมเพิ่นแท้ หลานสาวเพิ่นค่ะ เออ หลานสาวเจ้าภาพติ มันอยู่บ้านกระโพก เอา ขอบคุณพี่น้องหลายๆ ครับ มื้อนี้นั่งเบิ่งนั่งชมนั่งให้กำลังแรงใจลูกหลานหมอลำจากเมืองร้อยเอ็ดนำกัน ค่ะ สังกะสีเลยเท่านี้แหละ มันเบิดแล้ว อยู่แล้ว ผู้ทางนอกยังแขกจอดมา หมู่ไทเมีย ขอเสียงเขาอยู่สอดแจ้งเลยจ้า เนี่ยคนร้องก่อนเพื่อนเราจะกลับก่อนเพื่อนเนี่ย เออ อันนี้ ตะกี้ก็อยู่ระเบียบมาละจ้า เออ เขารอมาอยู่นี่ก็ได้มานำเขา ผู้ใดรอ มึงตัวหลอกกู ตะกี้ก็ได้มาอยู่นี่เนาะแม่ ตะกี้มาลำอยู่นี่ค่ะ แม่ ตะกี้ลำอยู่หลังพุ่น หม่องเขาปลูกกล้วยน่ะเขามาลำนี่ ครับ เขาบ่ได้มาอีกเลย โควิด มื้อก็อีกวงหนึ่ง มื้อไป วัญใจแฟนของน้องแมนจักรพันธ์มาอีกอยู่บางที ครับ ฝากไว้นำศิลปินลูกหลาน ศิลปินบ่มเพาะออกมาจากทีมงานระเบียบวาทะศิลป์นะครับ อีพ่อเอ อีพ่อเปียเฮานะครับ เอาฝากการฝากงานคิวงานการแสดงของสั้นเราบันเทิงศิลป์นะครับ วันที่ 15 กุมภาพันธ์ ปี 67 เดือนหน้าพี่น้อง ศาลเจ้าพ่อหลักเมือง อำเภอชุมพลบุรีเด้อพี่น้องเด้อ จังหวัดสุรินทร์เฮา หม่องเขาประกวดเอี้ยนพุ่น ฮะ หม่องเขาประกวดเอี้ยน ก็ว่าซั่น ที่ไหนเอี้ยนเด้อ กูได้ที่หนึ่งหมดเลย นี่นะครับ เบิดปีมีงานเดียวเลยค่ะ ที่ออกเดือนหน้าค่ะ โอ้ สบายค่ะ ก็อยู่หนูไม่ได้ออกงานดู เอา ขอเสียงคนมักม่วนเนี่ย